লোকমান হাকিমে ওসিয়ত গরেদ্দে ফুতরে কিল্লা বুলিয়েরে, শিরিক গুনা ন গরিবাল্লা বুলিয়েরে, অ ফুত শিরিক গুনা ন গরিস, শিরিক গুনা ন গরিস। আল্লাহ হদ্দে, শেখুল ইসলাম শিব্বির আহমদ উসমানী রহমতুল্লাহ আলাইহি হদ্দে, আল্লাহ রহমত জোশত আইস্যি, নিজর হকর হতা হইত ন ফারের, ইতাল্লা বুলিয়েরে আল্লাহ জোশর মইধ্যে আইয়েরে হদ্দে, লোকমান হাকিমে আঁর হকর হতা হর, আল্লাহর হকর হতা শিক্ষা দের ফোয়ারে, ইতাল্লা বুলি আল্লাহ তেইর হক, ফোয়ার উত বাফর হক কি, ফোয়ার উত বাফর হক কি, ইয়ান শিক্ষা দেদ্দে, ووصينا الإنسان بوالديه أن اشكر لي ولوالديك، أن اشكر لي ولوالديك. ও লোকমান হাকিমর ফোয়া, তোরে ওসিয়ত গরিদ্দে আঁর ফক্কত্তুন কি গরিবাল্লাই, আঁর শুকর আদায় গরিবি, আঁর ফরদি তোর মা বাফর হক আদায় গরি দিবি। কিল্লা বুলিয়েরে হদ্দে, حملته أمه كرها ووضعته كرها وحمله وفصاله 30 شهرا. বাফত্তুন বারা মার হক তিন গুণ বেশি, মাত্তুন বারা মার হক তিন গুণ বেশি। কিল্লাই কোরআনে হর, হাদিসে হর। একবার অইয়ে দে যেত্তে নাকি বলে, যেত্তে নাকি বীর্য ধারণ গরে, যে সমর মইধ্যে উলুক হয়, ফিটনেস হয়, এই সমর মইধ্যে উঁয়ারে উঁয়ারে যেদিন হয়, এদিনত্তুন অইতে বমি গরা শুরু গরে, ঘুম টুম বেগ্গিন হারাম অই যায়গই, হানা ফিনা খাইত ন ফারে। অরিয়ে হদ্দে, ওরে তুই খাইয়স। রাতিয়া হডে গেলি, দিনত্তে ঘুম যা। কিন্তু ভিতরে ভিতরে খুব খুশি। এডিল্লা গরি বমি গরেদ্দে ইয়ানল্লা বুলিয়েরে খুব খুশি। আল্লাহু আকবার। দ্বিতীয় নম্বর অইয়ে দে, এইল্লা অইতে অইতে 10 মাস, 9 মাস, 10 মাস, 8 মাস, 8.5 মাস, 9 মাস, 10 মাস ফইয্যন্ত থাকে। আল্লাহু আকবার। ইয়ার ফরে অইয়ে দে ডেলিভারি অইবার সমর মইধ্যে উগ্গা উঁইস বাইর গরিবার সমত হন কঠিন হারবার অয়। এহন তো বর্তমানে হালি উদা সিজার গরেদ্দে, সিজার গরেদ্দে, হাসপাতালত, মেডিকেলত, ক্লিনিকত লই যাইয়েরে কেন কেন অবস্থা। আগে তো দাইমু ধাত্রী মাই হন ডলে, দাই অক্কল অলে কি গইত্তো, ডেলিভারি অইতো। এহন তো এই সমস্ত হারবার গরিয়েরে হন অবস্থা অই যারগই, সিজার মিজার গরিয়েরে হতদিন ফইয্যন্ত লড়াচড়া গরিত ন ফারের। 3 নম্বর অইয়ে দে, এই 2.5 বছর ফইয্যন্ত অতি, 2 বছর 2.5 বছর ফইয্যন্ত অতি হালি উদা ছাঁড়ি ছাঁড়ি দুধ হাদ্দে। حملته أمه كرها ووضعته كرها وحمله وفصاله 30 شهرا. 2.5 বছরর বাদে হাম শেষ অই গিয়ে না, 8-10 বছর ফইয্যন্ত অতি এই ফোয়ার গুত মুত বেগ্গিন হাড়ি হাড়িয়েরে থাকে। ইতাল্লা বুলিয়েরে যেতিন গরিবো গরক, যেতিন গরিবো গরক, আল্লাহু আকবার, বাফর হক, মার হক আদায় গরিত ন ফারে বলে ফোয়ায়। মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আখিরি নবী, শেষ নবী, সর্বশ্রেষ্ঠ নবী, শফিউল মুজনবিন, ইমামুল মুরসালিন, ইমামুল আম্বিয়া, নবিয়্যুল আম্বিয়া, তাজদারে মদিনা জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, কেউ যুদি হনো এক্কান ভালা হাম গরে, তারার ইয়ানর প্রতিদান দিবার চেষ্টা গরো। সাহাবায়ে কেরাম প্রশ্ন ন গরে, হুজুরে নিজে প্রশ্ন গরিয়েরে জোয়াব দেদ্দে, প্রতিদান কেন গরি দিবো? হদ্দে কেউ যুদি দোয়া গরে এবং প্রশংসা গরে, দুইয়ান, এক্কান অইয়ে দে দোয়া গরন, আর এক্কান অইয়ে দে প্রশংসা গরন। দোয়া কেনগরি গরিবো, প্রশংসা কেনগরি গরিবো? দোনানর ব্যাখ্যা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে বর্ণনা গরি দিয়ে। তইলে দোয়া যুদি গরি দে অয়, পরিপূর্ণ প্রতিদান অইবো। দোয়া কিভাবে গরিবো? জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, من صنع منكم معروفا، من صنع إليكم معروفا فكافئوه، فإن لم تجدوا ما تكافئوه فأثنوا عليه، ومن قال جزاك الله فقد أبلغ في الثناء. কেউ যুদি হনো এক্কান ভালা হাম গইজ্জে দে অয়, ইবার প্রশংসা গরো, ইবার লাই দোয়া গরো। কেনগরি দোয়া গরিবা? হয় জাযাকাল্লাহ। জাযাকাল্লাহ মানি আঁর পক্ষে, অনর পক্ষে সম্ভব ন যে হাম্মান গইজ্জি, যেই আলোচনার, যে মাহফিলর ব্যবস্থা গইজ্জি, ইয়ানর প্রতিদান দঅন কেউর পক্ষে সম্ভব ন। হত বড় হাজ হইত ফারন নিজে। উগ্গুয়া যুদি মসলা শিক্কে দে অয় কেউ, আজিয়ার মাহফিলর মইধ্যে আমল গরিত ফারক বা ন ফারক, আমল গরক বা ন গরক, যারা হজর মসলা শিক্কে, জিন্দেগির মাঝে হজ গরিত ফাইত্তো ন, জাকাতর মসলা শিক্কে, জাকাত দিত ফাইত্তো ন। জাকাত আইজো ফরজ ন অয়, দিবো কেনগরি? ছোড ছোড ফোয়া, বিয়ার মসলা শিক্কে, আইজো এত শঅরে বিয়া গরিত ন ফারের। এডিল্যা এডিল্যা বউত মসলা আছে। ব্যবসা বাণিজ্যর মসলা শিক্কে, ব্যবসা বাণিজ্য গরিত ন ফারের। মজুরি গরিবার সমর মইধ্যে কেনগরি গরিবো, ইয়ানর মসলা শিক্কে, কিন্তু মজুরি ন গরে, ব্যবসা বাণিজ্য গরের, ব্যবসা বাণিজ্য ন গরের, মজুরিও ন গরের। ও আল্লাহ, অইন্য হনো হান খেত খামার গরে, খেত খামার গরে দে মানুষ ইবায় শিক্কে দে ব্যবসার মসলা ইবা শিক্কে, ইবায় হনো ব্যবসা বাণিজ্য ন গরের। যে যে বিষয় শিকিবো শিকক, যে হনো উগ্গা মসলা যুদি শিক্কে দে অয়, 100 রাকাত নফল নমাজর সওয়াব ইবারে আল্লাহ তাআলায় আমলনামার মইধ্যে দান গরিবো। হউগ্গা যুদি মসলা শিক্কে দে অয়, তইলে 1000 রাকাত নফল নমাজর সওয়াব আল্লাহ তাআলায় দান গরিবো। এত্ত বড় এক্কান হাম, যে হামর মইধ্যে আজিয়া এই মাটিগান ইয়া চারি কিনাদ্দি ঘেরা দিয়ে দে, হঅদে ঘেরা দিয়ে দে জাগা ইয়ান কোরআন হাদিসর আলোচনা গরিবাল্লাই বুলি, আল্লাহ রসুলর আলোচনা গরিবাল্লাই, বেহেস্ত দুজখর আলোচনা গরিবাল্লাই, ইহকালর শান্তি পরকালর সফলতার আলোচনার মাহফিল গইজ্জে দে নয়, কের বিছাইয়ে দে নয়, ইন হঅদে, এই যে তেরফাল বিছাইয়ে দে নয়। এই জাগা ইয়ানর মইধ্যে ফেরেস্তা অক্কলে ফাক বিছাই দিয়ে, ফেরেস্তা অক্কলে ফাক বিছাই দিয়ে দে বইয়িন্না অলর সম্মান গরিবাল্লাই বুলিয়েরে। চতুর্পাশে ফেরেস্তা অক্কল, এই মাহফিলর চতুর্পাশে ফেরেস্তা অক্কল, আসমান ফইজ্জন্ত অতি ঘেরা দি রাকিবো, যতন ফইজ্জন্ত অতি মানুষ অন ফাহারাদারি গরিবো দে দেহরক্ষী হিসাবে, এবং দোয়া গইত্তো তাইবো, اللهم اغفر لهم، اللهم ارحمهم। অ খোদা, ইতারার গুনাহ মাফ গরো, ইতারার উঅরে দয়া গরো। আসমানত্তুন ফেরেস্তা অক্কল, ফেরেস্তা আসমানত্তুন আল্লাহ তাআলার ফক্কত্তুন সকিনা নাজিল অইবো। শান্তি, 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 শান্তিল্লাই, যে শান্তিল্লাই ফঅল অইয়্যি, এই শান্তি আল্লাহ তাআলায় নাজিল গরিবো। যে মজলিস আঁরা ব্যবস্থা গইজ্জি, ইয়াত্তুন উত্তম মজলিসর মইধ্যে আল্লাহ তাআলায় এই মজলিস সম্পর্কে আলোচনা গরিবো, ফেরেস্তা অলর মজলিসর মইধ্যে আলোচনা গরিয়েরে গর্ব গরিবো, হঅদে তোঁয়ারা ননে হইলা দে ইতারা দুনিয়ার মইধ্যে যাইয়েরে হাডাহাডি, মারামারি, হানাহানি গরিবো। ন দেহন না আঁর বন্দা অক্কলে কিভাবে কোরআন হাদিস ফুনিবাল্লাই বুলিয়েরে মেডিয়ে ফাডিয়ে বইয়েরে হঅদে দুজানু অইয়েরে বই রইয়্যে। এইরকম গরিয়েরে আল্লাহ তাআলার ফক্কত্তুন সুসংবাদ আইস্তে থাকিবো। ও ভাই, আরো বড় ফুরস্কার অইয়্যে দে, বড় ফুরস্কার অইয়্যে দে, উডি যাইবার সমর মইধ্যে বলে, যেদুগ্গুন মানুষ এই মজলিসর মইধ্যে আইস্যে, সমস্ত বেগ্গুনরে হইবো দে, قوموا مغفورا لكم, তোঁয়ারা জিন্দেগির যত গুনাহ আছে সমস্ত বেগ্গিন মাফ গরি দিলাম। ফেরেস্তা অক্কলে বলে ফরস্ন গরিবো, রব্বুল আলামিন, এডে তো হদুন মানুষ আইস্যে দে, হউয়া লাইট লাগাইয়্যে, হউয়া বাত্তি লাগাইয়্যে, হদুন মানুষ অইয়্যে, বা ফ্যান কিরকম গরি লাগাইয়্যে, স্টেজ কিরকম গরি গইজ্জে, চেয়ার কিরকম গইজ্জে, বক্তা কিরকম, বক্তার সুর কিরকম, এই সমস্ত জিনিস ইন চাইবাল্লাই বুলিয়েরে বউত মানুষ অক্কল আইস্যে দে, তামাশা চাইবাল্লাই বুলিয়েরে, হদিন দোয়ান বইস্যে, হদিন কি হঅদে গেইট গইজ্জে, ইন গরিবাল্লাই চাইবাল্লাই বুলিয়েরে বউত মানুষ অল আইস্যে। রব্বুল আলামিন, ইতারার কেন গইজ্জুম, ইতারার কি অবস্থা অইবো? রব্বুল আলামিনে হঅদে, هم القوم لا يشقى جليسهم। এন উগ্গা মাহফিল, যে মাহফিলর মইধ্যে যারা আইস্যে, ডেবারে যুদি বৈরাতির উঁয়ারে যঅনর উঁয়ারে ডেবারে যুদি ভাত হাইত্তারে দে অয়, আগর জমানাত হাঁর অলে ভাত হাইতো, হাঁর অলরে যুদি বৈরাতির হানা দে দে অয়, আঁই রব্বুল আলামিনে যারা ডেবাররে যুদি ভাত দেওয়া দে অয়, হাঁররে যুদি ভাত দেওয়া দে অয়, কর্মচারীরে যুদি ভাত দেওয়া দে অয়, আঁই রব্বুল আলামিনে ইতারারে কেনে মাহরুম গইজ্জুম, ইতারা বেগ্গুনরে মাফ গরি দিলাম। ও ভাই, রব্বুল আলামিন ঘরত্তুন বাইর অইয়্যে হনিকই, উগ্গা মানুষরে জিয়ারত গরিবাল্লাই, এইল্লা মাহফিল আইবাল্লাই বুলিয়েরে, মাহফিলত আইবাল্লাই বুলিয়েরে, ঘরত্তুন আবার ঘরত যঅন ফইজ্জন্ত 70,000 ফেরেস্তায় বলে দোয়া গরাত থাকে, اللهم اغفر لهم، اللهم ارحمهم، اللهم اغفر لهم، اللهم ارحمهم। আয় আল্লাহ, ইতারার মাগফিরাত গরো, ইতারার রহম গরো, ইতারার দয়া গরো। এডিল্লা এক্কান মাহফিলর ব্যবস্থা সহজে সম্ভব নয়। من يرد الله به خيرا يفقهه في الدين। যারে আল্লায় বলে সহি সমঝ দান গরে, ইবা বাদে আর কেউ ব্যবস্থা গরি ন ফারে। সহি বুঝ দি বুলিয়েরে এহন বর্তমানে সারা দুনিয়ার মইধ্যে খেলাধুলা, নাচ, গান, বাদ্য বাজনা, বিভিন্ন রকমর অনুষ্ঠান অক্কল জোয়ান ফোয়ালে গরের। ও মরফলাবাসী, আঁরার নলুয়াবাসী, এলাকার সাতকানিয়ার ফঅল, এই যে মাহফিলর ব্যবস্থা গইজ্জে, কোরআন হাদিসর আলোচনা মাহফিল গইজ্জে, ইনর উত্তর দঅন সম্ভব ন অইবো, ইতাল্লা বুলিয়েরে মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে দোয়া শিখাই দিয়ে, এই দোয়া ফুনাই দির, جزاك الله في الدارين خيرا، حماك الله عن شر النوائم। আল্লাহ জাযায়ে খাইর দউক। সৌদি আরব, দুবাই, মাস্কাটর মাইজ্জে যেত্তে নাকি গুরা গুরা ফঅলে এক গেলাস যদি ফানি দেওয়া দে অয়, উগ্গা হুরমা দেওয়া দে অয়, হনো এক্কান সহযোগিতা গইজ্জা দে অয়, উয়ার উয়ারে ছোড ছোড ফঅলে ফইজ্জন্ত জাযাকাল্লাহ হয়। জাযাকাল্লাহ মানি আঁর ফক্কে সম্ভব নয়। আঁই আল্লাহর উসিলা ধইল্লাম, খোদা, তুঁই রব্বুল আলামিন তোঁয়ার বান্দারে যেড়িল্লা সম্ভব অয়, এড়িল্লা গরিয়েরে জাযা দঅ, বদলা দঅ, এড়িল্লা গরিয়েরে তুঁই বদলা দঅ, তোঁয়ার বান্দারে, তোঁয়ার বান্দারে। جزاك الله في الدارين خيرا، حماك الله عن شر النوائم। তোঁয়ারে আসমান জমিন, পাহাড় পর্বত, নদী নালা, যত মুসিবত আছে, আসমানি জমিনি, যত বালা মুসিবত আছে, সমস্ত বেগ্গিনত্তুন তোঁয়ারে আল্লাহ হেফাজত গরক। এড়িল্লা গরিয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া শিখাই দিয়ে। এই দোয়া গরি দেও ভাই মরফলাবাসী অক্কল, جزاك الله في الدارين خيرا، حماك الله عن شر النوائم। ঢাকদি বই আছে ওয়া, সিদ্দিকী সাব, আঁরার প্রফেসর সাব, ইন্দি প্রধান বিশেষ অতিথি অক্কল, বেগ্গুন বৈঠকত আছে। ও চেয়ারম্যান সাব ওয়া, আঁর ওয়ালেদ সাব রহমতুল্লাহ আলাইহির বড় বেশি কি আছিল, সম্পর্ক আছিল। আঁরা ছোড আছিলাম, বেশি ছোড ছোড আছিলাম। এই ছোড হালে ফইজ্জন্ত অদি দেক্কি দি, চেয়ারম্যান সাবর লয় আঁর ওয়ালেদ সাব মাওলানা আব্দুল্লাহ সাব রহমতুল্লাহ আলাইহির গভীর সম্পর্ক আছিল। আঁই ইতাল্লাই আজিয়া তাওয়াত গইজ্জি দি। সুফুত এদ্দে কুফুত, সুফুত এদ্দে কুফুত। সুফুতর কি অবস্থা, কুফুতর কি অবস্থা? সুফুতে কি গইজ্জে, কুফুতে কি গইজ্জে? আল্লাহ হঅদে দুই ডইল্লা হক আছে, বান্দার দুই ডইল্লা হক। দুই ডইল্লা হক পুরা গইল্লে তহন বলে বান্দা বেহেশতত যাইত ফারিবো দে, আল্লাহর সন্তুষ্টি অর্জন গরিত ফারিবো দে। দুই ডইল্লা হক, এক্কান অইয়ে দে আল্লাহর হক, আর এক্কান অইয়ে দে বান্দার হক। আল্লাহর হক অইয়ে দে আল্লাহর লয় হনিকিয়রে শিরিক ন গরন, একমাত্র আল্লাহর বুলিয়েরে সমস্ত এবাদত গরন। وقضى ربك ألا تعبدوا إلا إياه। এক খোদা ছাড়া আর কেউর পূজা গরিত ফাইত্তাম নয়। এক খোদা, এক খোদা, এক খোদা, যেতিক্কিন যাইবো যক, তলোয়ার যক, গুলি যক, কলার ছুরি যক, যেতিন মুসিবত যাইবো যক, এক খোদা বাদে আহাদ, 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 قل هو الله أحد، الله الصمد। হযরত বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু কে হয়, বেলাল হাবশি আহাদ, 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 আহাদ হইয়েরে হযরত খুবাইব রাদিয়াল্লাহু তাআলা আনহুরে যেঁত্তে নাকি শুলিত চড়াইয়ে বলে, হঅদে এক্কানা গরিয়েরে মুহাম্মদর মিক্কা হঅদে এক্কা থুথু ফেলো না, থুথু ফেলাইত ফাইল্লে হঅদে তোঁয়ারে আঁরা জিন্দেগিল্লা মুক্ত গরি দিয়ুম। হযরত বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু হঅদে মুক্তি গরি দেওদ্দে না, আঁর শরীলরে হঅদে তোঁ ফলনি ফলি ফেলাইলে, তোঁ, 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 তামাক ফলে দে, বিড়ি বানাইবাল্লাই। ও মরফলার মানুষ, অনরা তো গুরা ফঅল ন দেহন, এডে গুরা বেগিন, গুরা বিল কি বিল, তোঁ খেতি অইতো। এই তোঁগরে ফলি ফলিয়েরে বিড়ি বানাই, সিগারেট বানাই, এড়িল্লা গরি যদি ফলি ফেলা যায়, তারফরে হঅদে আঁই, আল্লাহু আকবার, মুহাম্মদর মিক্কা হঅদে থুথু ফেলাইয়ুম দে না, ولست أبالي حين أقتل مسلما على أي شق كان في الله مصرعي، وذلك في ذات الإله وإن يشأ يبارك في أوضاع شلب ممزع। আঁরে টুরা টুরা গরিত ফারিবা দে, কিন্তু আঁই কি গরিত ফাইত্তাম ন, থুথু ফেলাইত ফাইত্তাম ন। হযরত যায়েদ ইবনে দাসনা রাদিয়াল্লাহু তাআলা আনহুরে হঅদে তুঁই এক্কানা গরিয়েরে হতান হঅ না, শুধু এদ্দুর হইবা দে, আঁর বদলার মইধ্যে মুহাম্মদরে শুলিত দঅ, মুহাম্মদরে গলা হাড়ি দিয়াল্লা বুলি না, গলা হাড়িবাল্লা বুলি এদ্দুর রাজি অ আঁরা, গলা হাড়িত ফাইজ্জুম ন ফাইজ্জুম, তোঁয়ারে মুক্তি গরি দিয়ুম। হযরত যায়েদ ইবনে দাসনা রাদিয়াল্লাহু তাআলা আনহু হঅদে, মুহাম্মদর ফার মইধ্যে এক্কান হঅদে গুরা কেঁডা লাগিবো, ইয়ান আঁই সইজ্য গরিত ফাইত্তাম ন। موحد چه بر پای ریزی زرش، چه فولاد هندی نهی بر سرش، امید و هراسش نباشد ز کس، همین است بنیاد توحید و بس। যেতিক্কিন মুসিবত আইবো আইয়ুক, যেত ডইল্লা মুসিবত আইবো আইয়ুক, ফা মাথার মইধ্যে যদি অইনর টাসকাল উডাই দেওয়া দে, যে ফুরা ইয়ার মইধ্যে স্টিল ফ্যাক্টরির মইধ্যে অইনর ভুতর তোঁয়ারে যদি গলাই দেওয়া দে, তারফরেও কি হওয়া ফরিবো? আহাদ, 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 আহাদ হওয়া ফরিবো। হযরত খাব্বাব ইবনে আরাত রাদিয়াল্লাহু তাআলা আনহু বলে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅদে, ইয়া রাসূলুল্লাহ, মুসিবত তার সইজ্য নঅর, মুসিবত তার সইজ্য নঅর। হঅদে এক্কানা গরিয়েরে দোয়া গরন না। হঅদে হডিল্লা মুসিবত অইয়্যে দে খব্বাব? হঅ ন দেইক্তা লাইগ্গন না, কাফের অক্কলে ফাত্তররে গরম গরিয়েরে, ফাত্তরর মইধ্যে লেডা রাইকতে রাইকতে হঅদে ফিছদি গর্ত অই গিয়ে দে। বউত কেউ গুলি হাইলে গর্ত অই যাগই দে, দেইক্কন না, হইত ন ফারি। ফাত্তররে গরম গরিয়েরে অইনর উত এদ্দুরর মইধ্যে শুয়াই রাইক্কে, শুয়াই রাখনর ফরদি গাত্তুন চর্বি বাইরিত অইতে ফাত্তর ঠান্ডা অইয়্যে, ইন্দি চর্বির গাত অই গিয়ে গই। হঅদে ইয়া রাসূলাল্লাহ, এডিল্লা গরি ফাত্তরর মইধ্যে আর হতদিন সইজ্য গইজ্জুম, আর হত ডইল্লা গরিয়েরে উঁড়ি ধরে, গলা চিবি ধরে, গুরা গুরা ফোয়া দিয়েরে লেলো লাগায়, গুরা গুরা ফোয়া দিয়েরে হঅদে ফাত্তর মারাত থাকে। ফাত্তরর মইধ্যে গরম ফাত্তরত লেডে রাকে, গরম গরম ফানি হাবার, গরম গরম ফানি দের। এডিল্লা গরিয়েরে আর হতদিন সইজ্য গইজ্জুম, ইয়া রাসূলাল্লাহ, এক্কানা দোয়া গরন না, এই মুসিবত যেন দূর অই যাগই ফান। তহন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদে, ও ভাই খব্বাব, আগর জমানার মইধ্যে নবী সাব, নবী অক্কলর উম্মত অক্কলরে হরাত দিয়েরে মাথার উদ্দি ছিঁড়ি ফেলাইয়্যে, হরাত দিয়েরে মাথার উদ্দি ছিঁড়ি ফেলাইয়্যে। ইয়ার ফরদিও ইতারা আহাদ আহাদ হইয়্যে দে, আহাদ আহাদ। এক খোদার পূজা গইজ্জন দে। قائم رہے ہیں حق پر ہم سر کٹا کٹا کر، چپ ہے زبانِ خنجر، سچ ہے بیاں ہمارا۔ مسلم ہیں ہم، غلامی کرتے نہیں کسی کی، بس ایک خدائے برتر ہے حکمراں ہمارا۔ ایمان کی تھی قوت، اخلاص کی تھی برکت، ایک ایک ہزارہ چاہتا ایک ایک جواں ہمارا۔ آتے تھے آسماں سے بہرِ مدد فرشتے، اللہ میاں کے ہم تھے، اللہ میاں ہمارا۔ توحید کی امانت سینوں میں ہے ہمارے، آساں نہیں مٹانا نام و نشاں ہمارا۔ এহনো ফইজ্জন্ত এরহম ফাক্কা ইমানদার আছে বুলি আসমান আসমান আছে, জমিন জমিন আছে, যে ও ভাই, দোস্ত আহবাব। মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, لا تقوم الساعة حتى يقال في الأرض الله الله। যতক্ষণ ফইজ্জন্ত জমিনর মইধ্যে আল্লাহ আল্লাহ হইন ন থাইবো, ততক্ষণ ফইজ্জন্ত বলে কিয়ামত কায়েম ন অইবো। এদিন ডঁর ধাক্কা দুয়া দি গেলে খেয়াল ন গরো? 97ত একবার ধাক্কা দি গেলে, বৈজ্ঞানিক অক্কলে হঅদে কেন গরি দিবো দে, ভূমিকম্প কেন অইবো দে, কেন অইবো দে, কেন অইবো ন জানো? মাইজ্জে মাইজ্জে হঅদে, আবার হঅদে কিয়ামত কেন গরি অইবো দে, এদুন আসামি কবরত্তুন কেন উডিবো দে, হনে তুলিবো দে, আসামি ধরিবো হনে, এদুন র‍্যাব বাহিনী, বিজিবি বাহিনী, আর্মি বাহিনী, বিডিআর বাহিনী, হ্যাঁ, এদুন পুলিশ বাহিনী হডে ফাইবো, উন রাইবো হডে, জাগা হডে অইবো? ও বাবা রে বাবা, ভূমিকম্প যেত্তে অওয়া শুরু গরে, সমর মইধ্যে 7 তলা, 10 তলা, 20 তলা, 50 তলাত্তুন এনে হুর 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 লাইমতে লাইমতে সিঁড়ি দি লামিবার সমর মইধ্যে হত জনে মাথা ফাড়ি ফেলার, হত জনাত্তু, হত জনে কি অই যারগই, ফরি যারগই ধাক্কা হাইয়েরে, হত জাগার মইধ্যে দুই তলা, দুই বিল্ডিং একসাথে লাগিয়েরে, দোনোয়ান জিয়াতা কবর অই গিয়ে গই, জিন্দা কবর অই গিয়ে গই। আচ্ছা, দুই বিল্ডিংর মাঝখান দি 100 ফুট, 200 ফুট, 500 ফুট উঁচল বিল্ডিং, মাঝখানে অইয়ে দে 10 ফুট, 20 ফুট রাস্তা, দোনোয়ান যেত্তে লাগি গিয়ে গই, মাঝেদি গোডা কবর অই ন যায় গই, গোডা কবর অই ন যায় গই না? বাঁচিবার হনো উপায় আছে না? বাঁচিবার হনো উপায় নাই। اگر ایک تو نہیں میرا تو کوئی شے نہیں میری، جو تو میرا تو سب میرا، فلک میرا زمیں میری۔ ও খোদা, তুঁই যুদি আঁর ফক্ক অও দে, তইলে আসমান জমিন চন্দর সূর্য ফাহাড় ফর্বত নদী নালা গরু ছঅল আঁশ কুড়া সমস্ত বেগ্গিন আঁর ফক্ক অইবো, আর যুদি তুঁই আঁর বিফক্ক অও দে, আর কিছু আঁর ফক্ক থাইকতো নয়, আঁর ফক্ক থাইকতো নয়, কিছু আঁর ফক্ক থাইকতো নয়। এ হতাল্লা বুলিয়েরে খোদার দরবারত, খোদার দরবারত হান্নাহাডি গরিয়েরে, হনো ডইলে খোদারে যুদি রাজি গরিত ফারি দে, তইলে একমাত্র আঁরার বাঁচনর হনো উপায় আছে। আফলাতুনে, ফেলেটনে বলে আফলাতুনে একবার প্রশ্ন গইজ্জিল ঈসা আলাইহিস সালাতু ওয়াস সালামরে, হঅদে আঁর উগ্গা প্রশ্নর উত্তর যুদি তুঁই দিত ফারো দে, তইলে বুইজ্জুম দে তুঁই সত্যকার পয়গাম্বর। তে মানিবো বুলি ন হয়। কি হঅদে, কি প্রশ্ন? আসমান যুদি হামান অয় দে, মানুষর ফাফ যুদি হামানর যুদি গুলি অয় দে, আর এই হামান চলাইন্দা যুদি রব্বুল আলামিন অয় দে, স্বয়ং রব্বুল আলামিন, মানুষ বাঁচিবার রাস্তা কি? তহন হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামে জোয়াব দিয়েল দে, ففروا إلى الله، ففروا إلى الله। এক খোদার দরবারর মইধ্যে যঅ, হনঅ উফায় নাই। এক খোদার দরবারর মইধ্যে যাইয়েরে দরখাস্ত গরন ছাড়া হনঅ উফায় নাই। ইবার যুদি তুঁই ফুজা গরো দে অয়, ইবার রুজি জারি গইত্তে দে অয়, তইলে সমস্ত কিছু তোঁয়ার ফক্ষে অই যাইবো গই। ইয়ান অইয়ে দে 1 নম্বর আল্লার হক। আল্লার হক অইয়ে দে, ও ভাই অল, দোস্ত আহবাব অল, আল্লার এবাদত গরন আর হনকিয়রে অংশীদার ন গরন। দুর্গা ফুজা, দুর্গা ফুজা, মূর্তি ফুজা, দুর্গা ফুজা, দরগা ফুজা, সমস্ত ফুজা, শত দইল্লা গাইরুল্লাহ ফুজা আছে, সমস্ত বেগ্গিনত্তুন। إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আঁরা বেগ্গুনে নমাজত থিয়াইলে ফরি দি নয় না ওয়া? আঁর নমাজ, রোজা, হজ, যাকাত, কোরবানি যত কিছু আছে সমস্ত বেগ্গিন আল্লার ওয়াস্তে গরি দি। এডিল্লা গরি গরি যুদি নিজরে নিজে ফানা ফিল্লা গরি দিত ফারি দে অয়, তইলে আল্লাহ রাজি অইবো দে, আর নইলে আল্লারে রাজি গরন এত সহজ নয়। 1 নম্বর হক অইয়ে দে আল্লার হক অইয়ে দে আল্লার লয় কেউরে শিরিক ন গরন, আল্লার লাই একমাত্র এবাদত গরন। 2 নম্বর অইয়ে দে বন্দার হক, হুকুকুল এবাদ, মুখতসর হতা হইদ্দি। এই আয়াতর মইধ্যে আল্লাহ তাআলা দুইয়ান হকর হতা হইয়ে, এক্কান অইয়ে দে আল্লার হক, আর এক্কান অইয়ে দে বন্দার হক। বন্দার হকর মইধ্যে বন্দা যত আছে, বন্দার মইধ্যে আল্লাহ, আল্লার রসুলর ফরে সর্বোত্তম হক অইয়ে দে মা বাফর হক। হার হক? ন কামাতে। হার হক? হনঅ অলি গউস কুতুব আবদালরে জিয়ারত গরিলে, মোলাকাত গরিলে, চেয়ারর মিক্কা চাইলে, হজর সওয়াব অইবো এডিল্লা হনঅ হতা নাই। কিন্তু মা বাফর মিক্কা যুদি তুঁই চঅ দে অয়, মা বাফ ইবা ফঅল, মা বাফ ইবা মুরুক্ক, মা বাফ ইবা চুলকানিওয়ালা, মা বাফ ইবা গোদা ঠেংওয়ালা, মা বাফ ইবা কাঠুরিয়া, মা বাফ ইবা কি হঅ দে হনঅ হতাবার্তা ন জানে, কিচ্ছু ন জানে, কিচ্ছু ন জানে, মুচণ্ড। এইল্লা উগ্গুয়া মা বাফরে, কিন্তু ইমানদার মা বাফ, এডিল্লা মা বাফর মিক্কা দয়া মায়া গরিয়েরে, আঁর বাফরে এডিল্লা গরি কেনে ফঅল বানাইলা, ও খোদা রব্বুল আলামিন, এডিল্লা কেনে রহম গরি, দয়া গরি, মায়া গরি, যুদি তুঁই রহম গরি চঅ দে অয়, আর কিছু ন গরো, শুধু এক্কানা গরি সুনজর দিয়ো দে মা বাফর মিক্কা, এদ্দুরর মইধ্যে তোঁয়ার আমলনামার মইধ্যে এক্কান হজ, কবুল হজর সওয়াব দান গরিবো আল্লাহ তাআলা। কবুল হজর সওয়াব। উগ্গুয়া মানুষ বলে বুড়া মানুষ, 90 বছর বয়স অইয়ে, 20 বছর অইতে হজ শুরু গইজ্জে, ফত্যেক বছর হজত যায়। আল্লামা ইমাম গজালি রহমতুল্লাহ আলাইহি ইহইয়া উলুমর মইধ্যে বর্ণনা গইজ্জে দে, ফত্যেক বছর হজত যায়, হজত যঅনর ফরদি لبيك اللهم لبيك، لا شريك لك لبيك। এই তোয়াফ গরিবার সমর মইধ্যে দোয়া ফরে, لبيك اللهم لبيك, ও খোদা তোঁয়ার দরবারত হাজির অই, তোঁয়ার দরবারত হাজির অই, তোঁয়ার দরবারত হাজির অই। উঅরত্তুন আওয়াজ আইয়ে বলে, لا لك لبيك، لا لك لبيك، لا لك لبيك। তোঁয়ার লাব্বাইক আঁই কবুল গইত্তাম নয়। بطواف کعبه رفتم، به حرم رهم ندادند، تو برون در چه کردی که درون خانه آیی؟ به زمین چو سجده کردم، ز زمین دم برآمد، تو مرا خراب کردی به سجدهٔ ریایی۔ ওডা, দুনিয়ার বাটপারি সব কিছু গরি আইস্যোস, এডে আইয়েরে হঅদে জবিনর মইধ্যে সইদা দিয়েরে আঁর জবিন্নান নাশ গরি ফেলালি। بطواف کعبه رفتم، به حرم رهم ندادند، تو برون در چه کردی که درون خانه آیی۔ আল্লাহ, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হজ্জাতুল বেদার ফরে বিদায়ী হজ গরনর ফরদি বলে যেত্তে নাকি বাইর অইয়েরে তাইফর মিক্কা রওয়ানা অইয়ে, যাইতে যাইতে এক্কান জাগার মইধ্যে যাই ফোঁইছ্যে, ফোঁছনর ফরদি সাহাবায়ে কেরাম অলে হঅদে, সাহাবায়ে কেরাম অলে হঅদে, ইয়ান আবু রেগালর কবর, ইবা অইয়ে আবু রেগালর কবর। তো আবু রেগাল কি আছিল দে? হঅদে আবু রেগাল আছিল দে হযরত লুত আলাইহিস সালাতু ওয়াস সালামর ফক্কত্তুন উগ্গুয়া কি হঅদে কালেক্টর। মাইনষরে জুলুম গরি গরি, জুলুম গরি গরি, জুলুম গরি গরি কি গইত্তো দে? এই ট্যাক্স উসুল গইত্তো। কেউ কেউ হঅদে ব্যবসা গরিবার সমর মইধ্যে মাল হম দিতো, মিছা হতা হইতো, যত ডইল্লা জুলুম অত্যাচার আছে, ইন বেগ্গিন গইজ্জে দে বলে। এই কালেক্টর অফিসার অক্কলর, অফিসারর মইধ্যে জুলুম অত্যাচারর রাস্তা খুইল্যে দে আবু রেগালে। আবু রেগালে যেত্তে নাকি কওমে লুতর উঅরে আজাব আইস্যে, এই সমর মইধ্যে আইস্যে দে বাইতুল্লাহ শরীফত হজ গরিবাল্লা বুলিয়েরে। এহন কওমে লুতরে আল্লাহ তাআলায় আসমান ফইজ্জন্ত তুলিয়েরে আছাড় মারি ফেলাই দিয়ে, কেউ হঅদে কওমে আদর। হুদ আলাইহিস সালাতু ওয়াস সালামর কালেক্টর আছিল। হুদ আলাইহিস সালাতু ওয়াস সালাম কওমে হুদর যেত্তে আজাব আইস্যে, এই সময় মাঝে তোয়াফ গরিবাল্লাই, হজ গরিবাল্লাই আইস্যে, তোয়াফর অবস্থাত আছিল। মক্কা শরীফর যেদ্দুর হুদুদ হারাম আছে, এর ভুতর হনো আজাব গজব হনিকারে হত্যা গরন জায়েজ নাই। হারাম। ফেরেশতা আইয়ে জিবরাইল আলাইহিস সালাতু ওয়াস সালামে যেত্তে নাকি ফাত্তর লই আইস্যিল আবু রিগালরে মারিবাল্লাই বুলিয়েরে, নিচেদি ফাহারাদার ফেরেশতা অলে হঅদে, হডে আইয়্যে? হঅদে, ومن دخله كان آمنا। এই এরিয়া ভুতরে কেউরে হনো ডইল্যা চোখ ডঁর গরি চঅন, চিন্ডা মারন, হনো ডইল্যা উগ্গুয়া ফুঁড়ি মারন জায়েজ নাই। এগ্গুয়া গুরা ফাত্তর মারনর অনুমতি নাই। এডে কেনে আবু রিগালরে ফাত্তর মারিবা? আবু রিগালে বলে ওই হবর ফাইয়েরে, কওমে আদ বা কওমে লুতর উঅরে আজাব আইস্যে দে ইয়ান হবর ফাইয়েরে, ইতে নিজে বাটপার আছিল দে ইয়ান জাইনতো, জানিয়েরে 40 দিন ফইয্যন্ত অতি বাইতুল্লাহ শরীফত্তুন বাইর নঅর। হঅদে আঁই বাইরিতাম নঅ, বাইরিতাম নঅ, বাইরিতাম নঅ, বাইরিতাম নঅ। কেনগরি? জিবরাইল আলাইহিস সালামে হঅদে ফাত্তর ফাডাই চাই। আল্লাহু আকবর। আবু রিগাল 40 দিন ফরে যাইয়েরে যেত্তে নাকি হুদুদ হারামত্তুন ফুমিক্কা তাইফর রাস্তার মইধ্যে যা শুরু গইজ্যে, যাইতে যাইতে যেত্তে নাকি বলে হুদুদ হারামত্তুন, হারামর সীমা, এই যে আঁরার প্যান্ডেল গইজ্যে, এই প্যান্ডেলর সীমাত্তুন যেত্তে বাইরে গিয়ে গই, বাইরে অনর যার উঁয়ারে উঁয়ারে ক্ষেপণাস্ত্র মারি দিয়ে জিবরাইল আলাইহিস সালাতু ওয়াস সালামে, উঁয়ারে উঁয়ারে মরি গিয়ে গই। এলাকার মানুষ অক্কল আইয়েরে ওই জাগার মইধ্যে দফন গইজ্যে। তবে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদে আবু রিগালর, ইবা অইয়্যে আবু রিগালর হবর। সাহাবায়ে কেরাম অলে প্রশ্ন গরে, আবু রিগালর হবর দে ইয়ান আঁরা কেনে ঠাঅর ফাইয়্যুম? কিন্তু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মনে মনে সন্দেহ লাগেদ্দে ইয়ান ঠাঅর ফাইয়্যে। হঅ, তোঁয়ারাত্তু যুদি সন্দেহ লাগেদ্দে অয়, তইলে খুঁড়ি চঅ, আবু রিগাল তো এডে মেডি অই গিয়ে গই, কিন্তু এডে এক্কান স্বর্ণর হাঁডি আছে। স্বর্ণর হাইম হতিগিন আনে দে ওয়া সৌদি আরবত্তুন, দেইক্যো না? স্বর্ণর হাইম লতা, সইয়ির লতার ডইল্যা, হাইমর ডইল্যা, এডিল্যা এক্কান হাইম আছে, এর ভুতরে তোঁয়ারা খুঁড়িলে এহন ফাইবা। সাহাবায়ে কেরাম বড় প্রশিক্ষণ প্রাপ্ত, 5 মিনিটর ভুতর খুঁড়িয়েরে উঁয়ারে উঁয়ারে বলে হাইম ইয়ানত্তুন বাইর গইজ্যে, বাইর গরিয়েরে হঅদে, ইয়া রাসূলুল্লাহ, ইয়ান অইয়্যে আবু রিগালর হবর। বাঁচিত ফারিবা ফান লাগেদ্দে না। হনো জাগাত যাইয়েরে বাঁচিত ফাইত্যা নঅ, হনো জাগাত বাঁচিয়েরে। اگر ایک تو نہیں میرا تو کوئی شے نہیں میری، جو تو میرا تو سب میرا، فلک میرا زمیں میری۔ ও আল্লার হক আদায় গরো, তারফরে বন্দার হকর মইধ্যে, এই বন্দার হকর মইধ্যে যত ডইল্যা হক আছে, মাল দৌলত, এই ভাই আত্মীয় স্বজন, দোস্ত আহবাব, নিজর ভাই বইন সমস্ত বেগ্গুনর হকর মইধ্যে সমস্ত মখলুক গরু ছঅলর হক আছে, আঁশকুড়ার হক আছে, আসমান জমিনর হক আছে, প্রতিবেশীর হক আছে, দোস্ত আহবাবর হক আছে, সমস্ত বেগ্গুনর হক আছে। সবচেয়ে বেশি হক অইয়্যে দে হুকুকুল এবাদর মইধ্যে, আল্লার ফরে বন্দার হকর মইধ্যে সবচেয়ে বড় হক অইয়্যে দে মা বাবর হক। কার হক? মা বাবর হক, মা বাবর হক। ইতাল্লাই আল্লায় কোরআনর মইধ্যে যত জাগার মইধ্যে বয়ান গইজ্যে, আল্লার ফরদি বান্দা, বান্দার হকর মইধ্যে মা বাবর হতাও জিকির গইজ্যে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। মা বাবর সাথে ভালা মামলা গরো, এহসানর মামলা গরো। এহসানর মামলা গরো মানি, এহসানর মামলা গরো। বউত কেউ ভালা মামলা গরের, খানা ফিনা, খরচ, ব্যবসা ব্যবস্থা, খেদমত সমস্ত বেগ্গিন গরের। সমাজে কি অইবো, আত্মীয় স্বজন কি অইবো, দোস্ত আহবাব অলে কি অইবো, পরিবেশ অলা কি অইবো, প্রতিবেশী অলা কি অইবো, কি অইবো, কি অইবো, ডরে মা বাবর খেদমত গরের দে। আসলে হনো আল্লারে রাজি খুশি গরিবাল্লাই নঅ। ইতাল্লাই আল্লাহ হঅদে, وقضى ألا تعبدوا إلا إياه وبالوالدين إحسانا। এহসানর মামলা গরো, এহসানর মামলা মানি তুঁই মনে গরিবা দে মা বাবর খেদমত গরিবার সময় মইধ্যে পৃথিবীর মইধ্যে কেউ নঅ দেখের, একমাত্র হনে দেখের দে? নকা মাতে, হনে? এহসান বলে, أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك। এহসান হঅদে, তুঁই এনগরি এবাদত গরিবা যেন নাকি আল্লারে দেহর। হঅদে তুঁয়াত্তে যুদি আল্লারে দেহর দে ইয়ান তুঁয়াত্তে কি নঅ অয়? ইয়া, এডে বই বইয়েরে, এডে বই বইয়েরে, তোঁয়ার বন্ধু বান্ধব হদুন আছে দে বা সৌদি আরব, দুবাই, মাস্কাট, ইয়ান দেহা যার না নঅ যার, এয়ারপোর্ট দেহা যার না নঅ যার, তোঁয়ার ব্যবসা বন্দর দেহা যার না নঅ যার, বেগ্গিন দেহা যাদ্দে ন, তুঁই যে আল্লাহ প্রেম গইজ্জো, ইয়ান দি বই বইয়েরে তুঁয়াত্তে মোবাইল চান ফরের না, ফেসবুক চান ফরের না, অনলাইন চান ফরের না, মনে মনে কল্পনা গরনর উয়ারে উয়ারে বেগ্গিন যেন দেহা যার, এডিল্লা গরি আল্লাহরে দেহা যাদ্দে, ইয়ান গরিয়েরে হদে এবাদত গরো। যুদি ইয়ান ন দঅ তইলে মনে গরিবা দে, আল্লায় আঁরে অনরে দেখের। برو علم یک ذره پوشیده نیست، که پیدا و پنهان به نزدش یکیست. আল্লাহর হাছে সমস্ত গোফন জিনিস, প্রকাইশ্য জিনিস বেগ্গুন এক্কু বরাবর। আল্লায় অনল্লাই গোফনের দে কি অইয়্যে দে, প্রকাইশ্য বেশকম অইয়্যে দে। হযরত লোকমান হাকিমে যেত্তে নাকি ওয়াজ গরের ফোয়ারে, ফোয়ারে ওয়াজ গরিবার সমর মইধ্যে হঅদ্দে, ও ফুত, ও ফুত, আল্লাহর লয় শিরিক ন গরিস, يا بني لا تشرك بالله, আল্লাহর নাফরমানি ন গরিস, খবরদার, চুরি ন গরিবি, ডাহাতি ন গরিবি, সন্ত্রাসী ন গরিবি, হাইজাকি ন গরিবি, সুদ ন হাবি, ঘুষ ন হাবি, মদ ন হাবি, জুয়া ন হাবি, মিছা হতা ন হবি, কেউল্লা বাটপারি ন গরিবি, খবরদার। ইন বেগ্গিন হইতে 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 ওয়াহাব ইবনে মুনাব্বা, উগ্গা বড় জলিল কদর তাবি, তাঁই হঅদে 10,000 ওসিয়ত না, ওসিয়ত আঁই লোকমান হাকিমর বৈজ্ঞানিকর, লোকমান বৈজ্ঞানিকর হঅদে আঁই ওসিয়ত ফইজ্জি। এত্তুন কোরআনর মইধ্যে ফাঁচ প্রকারর ওসিয়তর হতা নকল গইজ্জি। এই নসিহতর মইধ্যে হঅদে, যেত্তে নাকি হইয়্যে, ও ফুত শিরিক গুনা ন গরিবি, গুনা ন গরিবি আল্লাহর লয়। এই শেষ অবধি যাইয়েরে বলে, বাফরে প্রশ্ন গরেদ্দে, আব্বাজান, যুদি এন এক্কান গোফন জাগার মইধ্যে যাইয়েরে, আমেরিকার 180 তালা উঅরে যুদি এডিল্লা বিল্ডিংঅর মইধ্যে যাইয়েরে যুদি আঁর প্রেমিকারে লইয়েরে যাইয়েরে রেড ডারাং সি বিচর মইধ্যে বা কক্সবাজার পর্যটনর হনো জাগার মইধ্যে, আফ্রিকার জঙ্গলর মইধ্যে যাইয়েরে যুদি হঅদে, এডে যাইয়েরে আহাম কুহাম গরি দে অয়, ইন আল্লায় দেইবো না? তহন লোকমান হাকিমে হঅদে, يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله। ও ফুত, ইয়াদ রাখিস, আসমানর অফিডর মইধ্যে আরশর উঅরে যুদি তুই যস অয়, জমিনর তলদেশর মইধ্যে তাহতাস সারা যুদি যস অয়, আফ্রিকার জঙ্গলর ফাত্তরর ভুতরে যুদি যস অয়, এডেও আল্লায় দেইবো। এ হতা সামনে রাখিয়েরে মা বাফর খেদমত গইত্তো হঅদ্দে, হঅদে হুজুর, এহসানর সাথে কি খেদমত গইজ্জুম? ফাঁচকান উপদেশ দিয়ে আল্লায় কোরআনর মইধ্যে, মা বাফর লয় কি মামলা গরিবো, ইয়ানল্লা বুলি হআন উপদেশ দিয়ে দে ভাইয়ল। মাকামাতে ব্যাখ্যা দিয়ে দে ফাঁচকান এহসানর সাথে। আল্লাহ, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن أحدهما الكبر أو كلاهما, দুনোজন যুদি বুড়া অই দে বা একজন বুড়া অই দে, فلا تقل لهما أف। 1 নম্বরে অইয়্যে উফ ন হইবা, হঅদে উফর মানি কি হুজুর, আঁরা তো ন বুঝিলাম। এই ফোয়ালে গুরা গুরা ফোয়া অক্কলরে যেত্তে হাম অয়, ওরে ইয়া গরু এক্কানা গরিয়েরে কি লইয়া গেছো না, বিলত লইয়া গেছো না, তোর বঅল্লা দুয়া আইল্লা বাতি লইয়া যাছো না, তোর বইনরে এডে হঅদে উগ্গা টিফিন কেরি লইয়া যাছো না, তোর বইনরে এক্কানা যাই চাইয়া গেছো না, গুরা কোরবাইন্যা এক্কানা অল্প গরিয়েরে গোস্ত লই দে হঅদে ইন এক্কানা দিয়া গেছো না, গোঁ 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 গরে, গোঁ গোঁ গরে, এই গোঁ গোঁ গরনরে, গোঁ গোঁ হঅদে আঁরে ফেইয়্যে দে না, আর কেউ ন ফায় না? এডে বড় মিয়া, ছোড মিয়া, মাইজ্জা মিয়া, আরো তিন চাইর ভাই আছে, ইতারা কেউরে ন হঅর, হালি উডা আঁরে হঅদ্দে, আঁরে হঅদ্দে না, গোঁ গোঁ গরন ইয়ানরে হঅদে উফ হঅন। উফ গরিতে কেন? فلا تقل لهما أف, 1 নম্বর উফ গরিতে কেন? فلا تقل لهما أف ولا تنهرهما। এই, ন ফারিগম, ন গইজ্জুম, ধ্যাৎ, ধ্যাৎ, এই গরম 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 গরি হতা হঅন। মা বাফর সাথে ইন গরিতে কেন? 1 নম্বরে অইয়্যে দে গোঁ গোঁ গরিতে ন, 2 নম্বরে অইয়্যে দে ডঁর ডঁর গরিয়েরে গেটগেটাইতে ন। وقل لهما قولا كريما। হতা হইবার সময় নরম নরম গরি, আব্বাজান, আম্মাজান, কেন লাগেদ্দে, কেইল্লা গরা ফরেদ্দে, ঠেং চিবা ফরেদ্দে না, আত চিবা ফরেদ্দে না, মাথা চিবা ফরেদ্দে না, গরম ফানি লাগেদ্দে না, নরম হাবার লাগেদ্দে না, এহন কি লাগেদ্দে? এডিল্লা গরিয়েরে, আইয়েরে, ফুইস্যা ফুইস্যাইয়েরে হঅদে কি গরা ফরিবো দে? তোঁয়াত্তে দে আঁত্তে মা বাফর খেদমত গরা ফরিবো। وقل لهما قولا كريما واخفض لهما جناح الذل। 18 বছর, 20 বছর, 25 বছর যেত্তে অই মা বাফ ফোতা অই গিয়ে গই, আত ঠেং ফোতা অই গিয়ে গই, ফোতা ফোতা অই গিয়ে গই, আত ঠেং বেগ্গিন ফোতা ফোতা অই গিয়ে গই। এই সময়র মইধ্যে আঁর বয়স যেত্তে পুরো পরিপূর্ণ অইয়্যে, 30 বছর ফইয্যন্ত বলে জোয়ান কি বাইচ্চা থাকে। দুঁয়ারে ঠেরে বেগিন সেন্ডু গঞ্জি গঁত দিগিরে মা বাফর সামনে এডিল্যা দুঁয়ারা বেশি বেশি এরে ন আঁড়িবা। আঁড়িবার সময় মইধ্যে নরম অইয়েরে আঁড়িবা। হঅ নরম অইয়েরে আঁড়ন হডে আছে? মুরব্বি অলর সামনে। কোরআনর মইধ্যে আল্লাহ বয়ান গইজ্যে দে, "واخفض لهما جناح الذل من الرحمة"। মুরব্বি অলর সামনে, মা বাফর সামনে, ও দোস্ত আহবাবর সামনে, বড় অলর সামনে আঁড়িবার সময় মইধ্যে এক্কানা নরম অই আঁড়ো। নরম অই আঁড়ন না ন শিক্ষা দিয়ে কোরআনে, ও ভাই, কোরআনে শিক্ষা দিয়ে দে, নবী ন। ডাইরেক্ট কোরআনে শিক্ষা দেদ্দে, "واخفض لهما جناح الذل من الرحمة"। হঅদে এই উপদেশ দিলাম, 1 নম্বর অইয়ে দে উফ গরিত ফাইত্যা ন, গোঁ গোঁ গরিত ফাইত্যা ন, ডঁর গরিয়েরে ডাক মারিত ফাইত্যা ন। 3 নম্বর অইয়ে দে নরম নরম গরি হতা হইবা। 4 নম্বর অইয়ে দে আঁড়িবার সময়, চলাফিরা গরিবার সময় ইতারার সামনে ডঁরা বেশি বেশি, ডাঁর বাইরে বেশি বেশি আঁড়িত ফাইত্যা ন। হঅদে হুজুর, এই চাইরগান হক আদায় গইল্যে হক আদায় অইবো না? হঅদে না, এই চাইরগান বেগিন হক আদায় গরনর ফরদিও হক আদায় অইতো ন। وقل رب ارحمهما كما ربياني صغيرا। যে সময় যিয়ান চায় ইয়ান আনি দিলা। আল্লাহু আকবার। শীতকালে যিন চায় গরম কেতা টেতা, বালুশ টালুশ, ফানি টানি, গরম ফানি, ইন বেগিনর ব্যবস্থা গইল্যা। গরম হালে ফাঙ্কার ব্যবস্থা গইল্যা, এসির ব্যবস্থা গইল্যা, দরজা জানালা খুলি দিলা। আল্লাহু আকবার। মশারত্তুন বাঁচিবাল্লা বুলি যত ডইল্যা সুরত আছে, ইন বেগিন গরি দিলা। ও খোদা রব্বুল আলামিন, বেগিন গরনর ফরদিও হঅদে, বেগিন গরনর ফরদি তঅ হক আদায় অইতো ন। আঁর মাজানে হইতো দে, হঅদে উগ্গুয়া ফোয়া ফালিবার সমত বলে, এক ডান হাতে বলে ফুস মাইস্যা শীতে, আর এক ডান হাতে বলে কি হঅদে, গু এদ্দে মুতে, গু এদ্দে কি? মুতে, ফেহানা এদ্দে মুতে। আর উগ্গুয়া ডিঁ, ডিঁ, বড় ডিঁ, এই নন্দলার ডিঁ, তারফরে এই যে বিরাট বিরাট ডিঁ আছে, ডিঁ ফানি, এক ডিঁ ফানি ফরিমাণ দুধ খঅনর ফরদি উগ্গুয়া ফোয়া ফালা যা দে। ইতাল্লা আল্লাহ হঅদে, হ্যাঁ, حملته أمه كرها ووضعته كرها وحمله وفصاله 30 شهرا। 30 মাস ফইয্যন্ত, 2.5 বছর ফইয্যন্ত এই দুধ খাত থাকে দে, ও ভাই অক্কল। এ হতাল্লা বুলিয়েরে আল্লাহ কোরআনর মইধ্যে ওসিয়ত গরেদ্দে, লোকমান হাকিমে ওসিয়ত গরেদ্দে ফুতরে কিল্লা বুলিয়েরে, শিরিক গুনাহ ন গরিবাল্লা বুলিয়েরে, অ ফুত শিরিক গুনাহ ন গরিস, শিরিক গুনাহ ন গরিস। আল্লাহ হঅদে, শেখুল ইসলাম শিব্বির আহমদ উসমানী রহমতুল্লাহ আলাইহি হঅদে, আল্লাহর রহমত জোশত আইস্যি, নিজর হকর হতা হইত ন ফারের। ইতাল্লা বুলিয়েরে আল্লাহ জোশর মইধ্যে আইয়েরে হঅদে লোকমান হাকিমে আঁর হকর হতা হঅর, আল্লাহর হকর হতা শিক্ষা দের ফোয়ারে। ইতাল্লা বুলি আল্লাহ তেঁইর হক, ফোয়ার উত বাফর হক কি, ফোয়ার উত বাফর হক কি, ইয়ান শিক্ষা দেদ্দে, ووصينا الإنسان بوالديه أن اشكر لي ولوالديك، أن اشكر لي ولوالديك। ও লোকমান হাকিমর ফোয়া, তোরে ওসিয়ত গরিদ্দে আঁর ফক্কত্তুন কি গরিবাল্লাই, আঁর শুকর আদায় গরিবি, আঁর ফরদি তোর মা বাফর হক আদায় গরি দিবি। কিল্লা বুলিয়েরে হঅদে, حملته أمه كرها ووضعته كرها وحمله وفصاله 30 شهرا। বাফত্তুন বারা মার হক তিন গুণ বেশি। মাত্তুন বারা মার হক তিন গুণ বেশি কিল্লা, কোরআনে হঅর, হাদিসে হঅর। একবার অইয়ে দে যেত্তে নাকি বলে, যেত্তে নাকি বীর্য ধারণ গরে, যে সমর মইধ্যে উলুক হয়, ফিটনেস হয়, এই সমর মইধ্যে উঁয়ারে উঁয়ারে যেদিন হয়, এদিনত্তুন অইতে বমি গরা শুরু গরে, ঘুম টুম বেগিন হারাম অই যায়গই, হানা ফিনা খাইত ন ফারে। অরিয়ে হঅদে, ওরে তুই খাইয়স। রাতিয়া হডে গেলি, দিনত্তে ঘুম যা। কিন্তু ভিতরে ভিতরে খুব খুশি। এডিল্লা গরি বমি গরেদ্দে ইয়ানল্লা বুলিয়েরে খুব খুশি। আল্লাহু আকবার। দ্বিতীয় নম্বর অইয়ে দে, এইল্লা অইতে অইতে 10 মাস, 9 মাস, 10 মাস, 8 মাস, 8.5 মাস, 9 মাস, 10 মাস ফইয্যন্ত থাকে। আল্লাহু আকবার। ইয়ার ফরে অইয়ে দে ডেলিভারি অইবার সমর মইধ্যে উগ্গুয়া উঁইস বাইর গরিবার সমত হন কঠিন হারবার অয়। এহন তো বর্তমানে হালি উদা সিজার গরেদ্দে, সিজার গরেদ্দে, হাসপাতালত, মেডিকেলত, ক্লিনিকত লই যাইয়েরে কেন কেন অবস্থা। আগে তো দাই ধাত্রী মাই হন ডইলে দাই অক্কল অলে কি গইত্তো, ডেলিভারি অইতো। এহন তো এই সমস্ত হারবার গরিয়েরে হন অবস্থা অই যারগই, সিজার মিজার গরিয়েরে হতদিন ফইয্যন্ত লড়াচড়া গরিত ন ফারের। 3 নম্বর অইয়ে দে, এই 2.5 বছর ফইয্যন্ত অতি, 2 বছর 2.5 বছর ফইয্যন্ত অতি হালি উদা ছাঁড়ি ছাঁড়ি দুধ হাদ্দে। حملته أمه كرها ووضعته كرها وحمله وفصاله 30 شهرا। 2.5 বছরর বাদে হাম শেষ অই গিয়ে না, 8-10 বছর ফইয্যন্ত অতি এই ফোয়ার গুত মুত বেগিন হাড়ি হাড়িয়েরে থাকে। ইতাল্লা বুলিয়েরে যেতিন গরিবো গরক, যেতিন গরিবো গরক। আল্লাহু আকবার, বাফর হক, মার হক আদায় গরিত ন ফারে বলে ফোয়ায়। ইয়া, কোরআনে হঅদ্দে, কোরআনে হঅদ্দে, হঅদ্দে, বাফে কেয়ামতর ময়দানর মইধ্যে ফোয়ায়ও বাফর হনঅ বিফদরে হাড়িত ফাইত্তো নয়, বাফেও হনঅ হাড়িত ফাইত্তো নয়, কিন্তু বাফরগান হইবার সমত এক স্টাইলে হইয়্যে, ফোয়ারগান হইবার সমত আরেক স্টাইলে হইয়্যে। হঅদ্দে দুই ডইল্যা গরি কা হইলো, সাহিত্যিকতা হিসাবে। হঅদ্দে বাফে চাআদে ফোয়া মরি ধরি অইলেও হনঅ ডইলে বাঁচি থাকক, লরহরাই ধরহরাই অইলেও বাঁচি থাকক, আঁর ফোয়া উয়া বিছানা ফাড়িয়ে গড়াই গড়াই অইলেও বাঁচি থাকক। ফুতে দুইবার তিনবার হাসপাতাল মেডিকেল লই যঅনর ফরদি তারফরে হঅদে, এক্কান আঁরার দ্বারায় খালাসির দঅত ফরাই। হঅদে, আঁর বাফে হইছে হষ্ট ফার, এক্কান খালাসির দঅত ফরাই দঅন না হুজুর। আঁর বাফ যেন নাকি এক্কানা সুস্থভাবে দুনিয়াত্তুন বিদায় লই যায়। বাফর দয়া মায়া অইয়্যে দে চিরস্থায়ী, ফোয়ার দয়া মায়া অইয়্যে দে, ফুজ্জির দয়া মায়া অইয়্যে দে, যেত্তে নাকি ফোয়া বেশি হষ্ট ফায়, এই সমর মইধ্যে হঅদে এক্কানা কি গরি দঅ না। এডিল্যা ফোয়া, ইতাল্লাই বুলিয়েরে মা বাফর হক ফোয়ায় আদায় গরিত ফাইত্তো নয়, এতিম গরনর ফরদি। আল্লাহ হঅদে তুই আঁর হাছে দরহাস্ত গর, আঁই রব্বুল আলামিন তোর মা বাফর হক ফুরা গইজ্জুম। وقل رب ارحمهما كما ربياني صغيرا. وقل رب ارحمهما كما ربياني صغيرا. ও খোদা, আঁর হাছে হই দে, ও খোদা রব্বুল আলামিন, আঁর মা বাফে যেডিল্যা আঁরে দয়া মায়া গইজ্জিল। হাউয়া উগ্গা আইয়েরে দরজার মইধ্যে কা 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 গরের। বাফত্তুন এগদা ফুছার গরেদ্দে, বা ইবা কে হঅদ্দে, ইবা কে হঅদ্দে, ইবা কে হঅদ্দে? হঅদে তুই 70 বার ফুছার গইজ্জিলি, আঁই একবার ফুছার গইজ্জি দে ইবা কে হঅদ্দে। হঅদে দুই তিনবার যেত্তে ফুছার গইজ্জি, হঅদে ফেডে ফেডে ন গর এক্কানা। বাফে তিনবার ফুছার গইজ্জে দে হঅদে ফেডে ফেডে ন গর। তে ফুছার গইজ্জিল দে 70 বার। বাফত্তে গম লাগ। বাফত্তে কি লাগ? ইতাল্লাই বুলিয়েরে হক আদায় গরন। বাফর হক, মার হক, যেতিন গরিবা গর, তারফরও আদায় গরিত ফাইত্তা নয়। আঁই রব্বুল আলামিনর হাওয়ালা গর। তারফরে হঅদ্দে, وقل رب ارحمهما كما ربياني صغيرا. ربكم أعلم بما في نفوسكم إن تكونوا صالحين فإنه كان للأوابين غفورا. টাইম দে একবারে শেষ অই গেইয়ে। ও ভাই অল, দোস্ত আহবাব অকল, ربكم أعلم بما في نفوسكم. সাহাবায়ে কেরামর মইধ্যে উগ্গা সাহাবি বলে, আঁই হতা শেষ গরি দির, ইত্যা নমাজর টাইম অই গেইয়ে গই। উগ্গা সাহাবি যাইয়েরে বলে নালিশ দিয়ে দে, হঅদে, ইয়া রাসূলুল্লাহ, আঁর বাফে হঅদে আঁর সম্পদ বেগ্গিন দুবাইত্তুন, মস্কোত্তুন, কাতারত্তুন যেদুন টিঁয়া ফাটাইয়্যি, উন বেগ্গুন সদর বদর গরিয়েরে ফুয়া অলরে, হালা অলরে, বেগ্গুনরে নানার বাড়িত, খালার বাড়িত, মঅর বাড়িত দি দিয়েরে হঅদে বেগ্গুন শেষ গরি ফেলাইয়্যি, ইয়া রাসূলুল্লাহ। আছানা হঅদে, ডাকো, তোঁয়ার বাফরে ডাকো। বাফরে ডাইক্যে, বাফরে ডাকনর ফরদি হঅদে, ইয়া রাসূলুল্লাহ, যেদ্দুর হরচ দরকার আছে, এদ্দুর হরচ গইজ্জি দে তার মাল্লাই, তার মাল্লাই, দাঁল্লাই, তার উগ্গা ফুয়া আছে, এই ফুয়াল্লাই বুলি যেদ্দুর জরুরত আছে, ইয়ার বাদে এক টিঁয়া হরচ ন গরি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদে, ইয়া তোঁয়ার বাফে কি হঅদ্দে, তুঁই কি হঅদ্দে? হঅদে, ইয়া রাসূলুল্লাহ, কি হঅর আঁই তো ন ফারির। হঅদে, ন বুঝির, মিছা হতা হইয়্যে ন হঅর। হঅদে, কি হঅর আঁই তো ন ফারির। হঅদে, আঁর বাফে আঁর টিঁয়া বেগ্গুন শেষ গরি দিয়ে, শেষ গরি দিয়ে দে। হঅদে, আচ্ছা, তুঁই চুপ গরো। তুঁই চুপ গরো, ফোয়ারে বাফরে হঅদে, তুঁই যে তোঁয়ার ফোয়ায় এডিল্যা গরিয়েরে তোঁয়ার লয় যুদ্ধ গইজ্জে দে, এইল্যা গরিয়েরে হইজ্জা গরেদ্দে ইয়ানল্লাই বুলি উগ্গা কবিতা বানাইয়্যো। কবিতা উয়া হঅদে আঁরে এক্কানা ফুনঅ না। হঅদে, ইয়া রাসূলুল্লাহ, আঁই কবিতা বানাই দে হঅদে মুখে উচ্চারণ ন গরি, কেউর হাছে প্রকাশ ন গরি, হনিকিয়র সামনে আলোচনা ন গরি, ইয়া রাসূলুল্লাহ, অনে কেনে ফুনিলা না, অনে কেনে জানিলা না, আঁরে এক্কানা হঅন না। হঅদে, এহন এই আইয়েরে তোঁয়ার ফোয়ায় যেত্তে নাকি বিচার দিয়ে, এই সমর মইধ্যে জিবরাইল আলাইহিস সালাম আইয়েরে হইয়্যে দে, বাফ আইলে, ইয়া রাসূলুল্লাহ, বাফরে যেত্তে ডাকিবান, শুধু এক্কান হতা ফুছার গরিবান দে, তুঁই কবিতা বানাইয়্যো দে, কবিতা উয়া আঁরে এক্কা ফুনঅ না। হঅদে, ইয়া রাসূলুল্লাহ, কবিতা ইবা তো আঁই জিন্দেগিত কেউরে ন ফুনাই, আঁই কল্পনা ন গরি, মুখে উচ্চারণ ন গরি, অনে কেনে ডর ফাইলেন? হঅদে, জিবরাইল আলাইহিস সালামে হইয়্যে দে। হঅদে, ইয়া রাসূলুল্লাহ, হামাহাই ফুনা ফরিবো না? হঅদে, অ, ফুনা ফরিবো। তহন ফুনা শুরু গইজ্জে, غزوتك مولودا وعلتك يافعا، تعل بما أجني عليك وتنهل، إذا ليلة جافتك بالسقم لم أبن لسقمك إلا ساهرا أتململ، تخاف الردى نفسي عليك وإنها لتعلم أن الموت وقت مؤجل. فلما بلغت السن والغاية التي إليها مدى ما كنت فيك أؤمل جعلت جزائي غزة وفظاظة كأنك أنت المنعم المتفضل، فأوليتني حق الجوار ولم تكن علي بمال دون مالك تبخل. ও ফুত, তোরে ন আনি হদে, যত হামাই রোজগার গইজ্জিলাম, ইন বেগ্গিন আনি আনি হাবাইলাম দে, চিবি ধরি হাবাইলাম দে, একবার ন হাইলে তিনবার চিবি ধরি হাবাই। তুই যেত্তে এক্কানা গরি গজ্জর অইয়্যে, হাইনতে হাইনতে গোডা রাইত ফেলাই দি, গোডা রাইত ফারাদারি গইজ্জি, হালিমা অনে দাল্লা দে হনে নিমুনিয়া আঁর ফোয়া যাইবো নি হনো, এই অসুখর মইধ্যে হনে আঁর ফোয়া যাইবো নি, হতন ডাক্তর হাছে, হতন হুজুর হাছে, হতন দঅতর হাছে, হতন ইক্কা, হতন ইক্কা দুঁরাই রইয়্যি। হদে এহন যেত্তে নাকি বউত দিন ফইয্যন্ত আশা গরি আছিলাম দে, এক্কানা বড় অবি, টিঁয়া ফইসা হামাবি, আঁই এক্কানা তোর আতর মইধ্যে সুখ গইজ্জুম। হদে এহন যেত্তে বাইরা মোডা অইয়্যি, এক এক ডাক মারস যে হদে মনে হদে কেন তোত্তুন আঁই অই ফাআল্লার, আঁত্তুন তুই ন অন। তুই হমাসম হদে একজন প্রতিবেশী যেড়িল্লা একজন প্রতিবেশীর হক আদায় গরে, এড়িল্লা গরি গইত্তে হদে, তঅ আঁর মন্নানে বুঝ ফাইতু, এড়িল্লা ন গরর হদে, এড়িল্লা গরিয়েরে 20-30 ফোয়া শিয়ার হইয়্যে, আঁই 10-15 ফোয়া অনরার সামনে ফুনাইলাম দে, বেগ্গুন হুবহু অনুবাদ গরন সম্ভব অইতো ন, ভাইয়ল, দোস্ত আহবাব। হনে হনে গরর, কেন কেন গরর, তাড়াতাড়ি তওবা গর গই, জীবিত থাইকতে। যুদি তওবা ন গর দে দুনিয়ার মইধ্যে অশান্তি অইবো, আখেরাতত অশান্তি অইবো। আর যুদি গইজ্জো দে তইলে দুনিয়ার হায়াত বাড়িবো, মাল দৌলতর মইধ্যে বরকত বাড়িবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদে দুনিয়ার সম্মান যুদি চাও দে অয়, দুনিয়ার মইধ্যে যুদি সম্মান চাও দে অয়, আখেরাতর সম্মান চাও দে অয়, তইলে মা বাফর খেদমত গর, মা বাফর ইসালে সওয়াব গর, মা বাফর লাই ইসালে সওয়াব গর। আল্লাহু আকবার। তখন যখন নাকি মা বাফরে বলে সমস্ত সওয়াব অক্কল বেগ্গিন দিয়া শুরু গরিবো, তখন বলে কিয়ামতর ময়দানর মইধ্যে হইবো দে, ও রব্বুল আলামিন, এতিক্কিন সওয়াব হত্তুন আইল? হদে তোঁয়ার ফোয়া যে হেফজহানা গরি দিয়েল, তোঁয়ার ফোয়া নুরানি হানা গরি দিয়েল, বোর্ডিং চালু গরি দিয়েল, এতিমহানা চালু গরি দিয়েল, এডে যে কোরআন শরীফ ফইজ্জে, তেলাওয়াত গইজ্জে, ও ভাইয়ল, ইন বেগ্গিন তোঁয়ার আমলনামার মইধ্যে, তোঁয়ার ফোয়ার মাধ্যমে তোঁয়ার আমলনামার মইধ্যে, তোঁয়ার হবরর মইধ্যে যাইয়েরে ফোঁইছ্যে। ও ভাইয়ল, দোস্ত আহবাব, মা বাফর ইসালে সওয়াব গরদ্দে, হুজুর তানাত্তুন ফরামর্শ গরিয়েরে গর। আর নইলে কিচ্ছু ফাইতা নঅ ইন, হাবাআম মানসুরা। নিয়ত ঠিক অওয়া ফরিবো, পদ্ধতি ফর্মুলা ঠিক অওয়া ফরিবো। মোবাইল গরিবার সময় মইধ্যে নম্বর উগ্গা বাড়িলেও ন যায়, উগ্গা হম অইলেও ন যায়। উগ্গা জাগাত আর উগ্গা গেলে রং নম্বর অই যায়গই। ইয়াদ রাখিবা না, নবীর ফর্মুলা মতে গরা ফরিবো। আল্লাহ তাআলা বেগ্গুনে আঁরারে সুন্নত মতে আমল গরিবার তৌফিক দান গরক।